발기부전이 있고 성욕이 별로 생기지 않고 무기력하고 비뇨기과를 가서 뭐 기능 검사를 해봐도 별 문제는 없다고 하고, 그렇다면 방법을 달리 생각해야 하지 않을까요? 이 렘수면에서 하루에 서너 번의 그런 충혈의 훈련을 하지 않으면 깊은 수면을 하지 못하면서 남성 호르몬이 제대로 분비가 되지 않는다. 세포의 이 재생력을 떨어뜨린다. 코를 고는데 무호흡이 있는데 발기부전이 있고 성욕이 별로 생기지 않고 무기력하고, 가장 근본 수면을 개선해야 되고, 그러면 정상적인 호흡과 수면은 내 몸을 원래 상태로 되돌리는 항상성이 다시 회복이 된다.